మీ ఫ్యాన్స్ వెయిటింగ్ ఇక్కడ. సో ఫ్రెండ్స్, డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో అండ్ ఇన్స్టాలో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్, వీడియో అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో మొహరం వీడియో సూపర్ వచ్చింది, అందరికీ నచ్చుతుంది. కంప్లీట్గా వీడియోని చూడండి, లాస్ట్ వరకు చూడండి, స్కిప్ చేయకుండా. సో కన్ఫ్యూజ్ అవ్వకుండా చేయొచ్చు. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోండి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. సో మీ ఫొటోస్ ఉంటాయి కదా, ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో అండ్ థర్డ్ ఫోటో 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఫస్ట్ ఫోటో దిగా ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో ఇక్కడ కంటిన్యూగా యాడ్ చేసుకోండి. నేను టైమింగ్ చెప్తా, టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 4 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ ఇక్కడ కింద యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ బ్లింక్ అని ఉంటుంది, బ్లింక్ సెర్చ్ చేయండి, వచ్చేస్తుంది. సో ఇది కాదు, బ్లింక్ అని వచ్చేస్తుంది. సో ఇక్కడ కింద ఉంది బ్లింక్ అని, బ్లింక్ యాడ్ చేసి మొత్తం పెంచుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు మళ్ళీ సేమ్ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఈ ఫోటో మీద టచ్ చేసుకొని పేస్ట్, మళ్ళీ ఈ ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 5 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు పేస్ట్ చేసి మళ్ళీ లాస్ట్లో ఉంటుంది కొన్ని ఫొటోస్. సో ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 26 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 5 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో ఇక్కడ బ్లింక్ ఉంటుంది, బ్లింక్ తీసేయండి ఫ్రెండ్స్. ఈ ఫొటోస్కి బ్లింక్ అవసరం లేదు. సో ఇక్కడ బ్లింక్ ఉంది కదా, దీన్ని తీసేయండి. సో దీనికి కూడా బ్లింక్ తీసేయండి. సో మళ్ళీ ఈ ఫోటో వరకు బ్లింక్ తీసేయండి. సో ఈ ఫోటో వరకు బ్లింక్ తీసేసి సో ఇప్పుడు ఇక్కడ ఈ ఫోటో వరకు పేస్ట్ వేసుకోండి. సో ఈ ఫోటోకి బ్లింక్ అవసరం ఉండనివ్వండి. సో ఇప్పుడు మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. 11 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర దీన్ని బ్లింక్ తీసేసేయండి. ఇప్పుడు కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి ఇప్పుడు కంటిన్యూగా 2 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. 2 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఈ లాస్ట్ ఇక్కడ 28 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటోకి బ్లింక్ అవసరం. ఇప్పుడు దీనికి మళ్ళీ బ్లింక్ యాడ్ చేసుకోండి. సో ఇక్కడ బ్లింక్ ఉంటుంది, దీన్ని మొత్తం పెంచుకోండి, వచ్చేస్తుంది. సో ఇలా. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్, ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 10 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ వేసుకోండి. పేస్ట్
సో ఇక్కడ ఇంకో ఫోటో పేస్ట్ 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్ పేస్ట్. సో ఇది కంప్లీట్గా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇలా 1 బై 1 ఒకటే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ టూ ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో మధ్యలో వదిలేసేయాలి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ 29 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్, యాడ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.